ก็คือจากนี้ก็ยาวไปเลย ใช่ครับ มี 330 ไร่ ด้านนอก 16 ไร่ สามงาน เงียบสงบสงัดวิเวก อันนี้ป่า อันนี้ก็ตรงนี้ก็เมรุเผาศพ สามหมู่บ้านมาเผาที่นี่หมด ยะถาวาริวะหาปูรา ปะริปูเรนติสาคะรัง เอวะเมวะอิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สัพพะพุทธานุภาเวนะ สัพพะธัมมานุภาเวนะ สัพพะสังฆานุภาเวนะ พุทธรัตนัง ธัมมรัตนัง สังฆรัตนัง ติณณังรัตนานัง อานุภาเวนะ จตุราชีติสหัสสะธัมมักขันธานุภาเวนะ ปิฏกตยานุภาเวนะ ชินสาวกานุภาเวนะ สัพเพเตโรคา สัพเพเตภยา สัพเพเตอันตรายา วินัสสันตุ อะเสสะโต ชยสิทธิ ธนัง ลาภัง โสตถิ ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคะ วุฑฒี จะ ยะสวา ศะตะวัสสา จะ อายุ จะ ชีวะสิทธิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ขอบารมีองค์สมเด็จพระสัมมาสัมพุทธเจ้า พระสงฆ์พระเจ้าเหล่าเทวา พระอินทร์พระพรหมพระพรหมพระมาร พระพุทธทั้งสี่ พระแม่ธรณี พระแม่คงคา ขออวยพรให้ญาติโยมจงมีแต่อายุ วรรณะ สุขะ พละ ธนสมบัติ นึกบุญได้บุญ นึกพรได้พร ปรารถนาสิ่งใดขอให้ท่านทั้งหลายจงสมความมุ่งมาดปรารถนาตั้งแต่วันนี้เป็นต้นไปเทอญ สาธุ ในครั้งที่ 13 นะ ครั้งที่ 13 ที่พัทยา 3 เดือน ก็จะมีพระลูกวัดอยู่ห้ารูป อาจารย์พระลูกวัดท่านหนึ่ง พระลูกวัดอาจารย์เรามาตลอด ศาลาสร้างปี 60 ปีเดียว ทางคนที่ทำเอาเราช่วยสร้าง ใช่ พวกเครือข่าย วัดด้านนอกศาลาสร้างมาปีกว่า หมดไปล้านสี่แล้ว พากันกองออกไป โอนออกไปแล้วกว่าเดือน โอนออกไป เป็นที่มาของศาลา เราก็นับเป็น ว่านิมิตฝันธรรมดา ฝันนิมิตไปฝันไปธรรมดา ไม่มีอะไร เขาก็พยายามให้สร้างผมบน อาจารย์ตั้งใจทำเหรียญพวกเหรียญวัตถุมงคลก็เลยได้สร้าง สร้าง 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 ชาตินี้เนี่ย มันจะเป็นว่าแต่ดี แต่เป็นชาตินี้เนี่ย อยู่คนแค่นั้น อยากทานอาหารเป็นร้อยคนไหม แต่ละคนอยากกินเป็นร้อยไหม ไม่ คือจะต้องทำนั่นคือสุขภาพแข็งแรง แล้วอายุยืน นับตั้งแต่วันนี้ไป นับตั้งแต่วันนี้ไป พากันเลิกนะ อะไรทุกอย่างให้ทานปลาช่อน เดี๋ยวถ้าทานปลาช่อนได้เลย พวกหมู เห็ด พวกผัก พวกหมูหนัง ปลาช่อนอย่างเดียว มีโยมอยู่ที่มหาสารคาม 90 ปี โยมผู้ชายคนเดิม แม่เขา 110 คล้ายๆ ว่าเป็นคนที่เขาบอกว่า แต่ว่าไม่เป็นไร ไม่เอา ผมทานปลาช่อน 50 แม่เขา 90 ปี 90 ปี คือเขาจะรู้ดีเลย ปลาช่อนมันยังเยอะแต่ 894 คือเลขนิมิตฝันปู่ ฝันว่าเห็นเลขอยู่เครื่องบินแดงจึ่งขึ่งว่าซั่นจ้าพี่น้อง A894 นะคะ อันนี้คือตัวเด่นเน้นหนักนะคะ 809 นี่จักมาจั่งใด มื้อนั้นบ่ทันได้ให้เด้ปู่ ก็เลยสิบ่ได้ฟังจากปากลาวซ้ำดอก ว่าจะได้พาคุณแม่ไปบ้านเซียนรุ่นนะคะ สองตัวมี 31 36 09 กับ 49 นะคะ จาก 24 ตัวชุดใหญ่เหลือเท่านี้ เหลืออยู่สี่ชุดสอง แม่น ครั้งแรกให้ 24 ตัว แม่น มื้อนั้นมาเพิ่นให้ 24 ชุดกับสามตัวมีเลขฝันเท่านั้น นี่ ว่า 809 นี่มาทีหลัง อันนี้มา อันนี้เพิ่มสามตัวคือตัวนี้ แต่ว่าอยู่ในชุด 24 ตัวมันคัดเหลือสี่ วันให้เหลือแค่สี่ โอ้ เหลือแค่สี่ แต่ว่า จาก 24 เหลือแค่สี่ ครับ อยากฟังจากปู่อยู่เด้ แต่ว่าคือสิเวลาหน่อยอยู่ดอก เวลาหน่อย เวลาหน่อย คือสิบ่มีเวลาดอกเนาะจ้าพี่น้องเนาะ ซ้ำนี่ก็ได้ตัวเลข จั่งใดก็เอาน้อยๆ แข็งๆ อยู่ดอก เดี๋ยวไปเจอกันอยู่บ้านเซียนรุ่นนะคะ ไปเจอกันบ้านเซียนรุ่นนะคะ เพราะว่าคุณแม่เพิ่นอยากไปเยี่ยมบ้านเซียนรุ่นว่าซั่นจ้ะ เดี๋ยวเราไปเจอกันอยู่ที่นั่นนะคะ เอาตามนั้นนะครับ เจอกันบ้านเซียน ขอดูหน่อย